నమస్తే, వెల్కమ్ టు భారత్ స్పైస్ ఛానల్. బాగుండాలా వడలు మసాలా వాళ్ళు చేయడంలా చేస్తున్నావా? ఎంత 10కి 4 వాళ్ళు అయితే వీడియో తీస్తల్లా, అందుకు వీడియోలో పెడతా నిన్ను. గుండ్రంగా భలే వస్తే ఇంట్లో చేసి నాకు అంత గుండ్రంగా రానే రావు అసలు. బాగుండాలి. అది చూడు ఎట్ట వేస్తుందో, ఎంత బాగా వస్తాయో. నాకైతే కోడిగుడ్డు వచ్చినట్టు వస్తాయి నిజంగా. ఒకటి వస్తే ఇంకోటి 2 కోడిగుడ్లా వస్తాయి. సాయంత్రం పూట తింటే కదా తిన్నట్టుండేది. నిన్ను కూడా తెస్తా. పక్క స్నాక్స్, ఒక పక్క ఇవి చుట్లు. ఇది బోండాలు, వేడి వేడి బోండాలు రెడీ. ఒక్క వానలో వేడి వేడిగా తింటే కదా బాగుండేది, మజాగా ఉండేది. నోటికి తినకపోతే చూడండి పిల్లకాయలు ఇక్కడ ఏదో కావాలండి స్నాక్స్ అవి వచ్చినారు. ఏం కావాలి మనకా? బొమ్మలు కురుకురునా? బొమ్మలు వచ్చే కురుకురేనా? ఇస్తుందిలే. అది ఎట్టేస్తావు గుండ్రంగా చూడాలి అసలుకే. చూడు చేతులేనే పడిపోవాలి గుండ్రంగా. నాకు రానే రావు అసలు. వాడా ఉట్టు పాండేనా ఇంకవి ఇవి కూడా కానీయా సరిపోతాయి అన్నీ లెక్కేసేసావా? బోండాలు మట్సానికి మొత్తం అయిపోయినాయి అయితే ఇప్పుడే. సరిపోతాయేమో. అదే వాళ్ళు జరిగిపోతాయి, అన్నీ తీసుకెళ్ళిపోతారు. బోండాలు అయిపోయినాయి. ఇంకా మాకు ఇంకా వడలు, మసాలా వడలు, వాటి కోసం వెయిట్ చేద్దాము. వడలు ఇంకా మసాలా వడల కోసం. మనిషికి 20. కరెక్ట్గా పిండి తీస్తుంది అంతే. అది ఎక్కువ కాదు తక్కువ కాదు. రాజమ్మ పొయ్యి మీద కాలిస్తారు కట్ల పొయ్యి మీద. కానీ ఈయన దగ్గర మాత్రం మసాలా వడ ఈయన చేసినట్టు ఎవరు చేయలేరు అసలు. అది స్పెషల్ మసాలా వడ. సరే. ఇది ఎంత 5 రూపాయలేనా? 4 అట్టయితే 18 ఇవ్వాలా? ఇప్పుడు మసాలా వడ నెక్స్ట్. ఏ మసాలా వడ కలుపు తీసేయి.
నూనె రేట్లు పెరిగిపోయినాయి, మినపప్పు రేట్లు పెరిగిపోయినాయి, పచ్చనపప్పు రేట్లు పెరిగిపోయినాయి, అన్ని రేట్లు పెరిగిపోయినాయి. అన్ని రేట్లు పెరిగిపోయినాయి. అయినా ఈ మాత్రం ఇస్తున్నారంటే గ్రేట్. అసలు సిటీస్లో అయితే ఈ మాత్రం కూడా ఇవ్వరు. 10 రూపాయలు ఆడ. ఏంది ఇప్పుడు ఏందత్తమ్మా మినపడు 10 రూపాయలు కదా అయితే. ఊరు నాయన సిటీలో అదే అక్కడ నేను ఇంక నువ్వు అనేదాన్ని కదా నేను అంటుందా నాకాడేనా. ఇప్పుడు మినపడు 10 అంటేనో 5 రూపాయలకే అల్లాడిపోతుండ్రు జనాలు. ఏమొస్తుంది జయలక్ష్మి? లెక్కేస్తే ఏం రాదు. దాంట్లో కేజీ, దాంట్లో ఎర్రగడ్డ ఏంది, మసాలా ఏంది, నూనె రేటు పెరిగిపోయింది. అంటే 150 రూపాయలు అయిపోయా కేజీ. మసాలా తప్ప 2 వస్తువు తింటాను పోలమ్మా. అందుకే 10 సార్లు అడిగిపోయింది మసాలా వడ అయిందా అని. అప్పిస్తాను. ఫస్ట్ ఏంటంటే మసాలా వాళ్ళు కూరలకే మన పక్క వాళ్ళు ఫస్ట్ తీసుకోపోయేది కూర చేసుకోవడానికి. గబక్కన పనులు చేసుకొచ్చి ఇప్పుడు దాకుంటారు వాళ్ళు ఆఫీసులు. మసాలా వడ రెడీ. ఎంతమంది వెయిట్ చేస్తున్నారు అక్కడ పిల్లలు. పెరుగు బయట ఉందా?